공주. 가자, 트라이포스로. 가는 건 좋은데 트라이포스 어디로 가야 하지? 트라이포스란 단서 하나만으로는 너무 막연하잖아. 모래밭에서 바늘 찾기도 아니고. 듣고 보니 그렇긴 하네. 불확실한 정보는 있으나 마나지. 이왕 정보를 줄 거면 좀 더 자세히 알려주면 좋았을 것을. 그래도 나로가 생각해서 알려준 거잖아. 헛되이 날려버릴 순 없어. 무조건 가고 보는 거야. 우리의 뜨거운 마음과 의지가 있으면 뭐든 다 찾을 수 있을 거야. 말로는 뭔들 못해. 큰 소리 친다고 다 되는 건 아니야. 얘들아, 놀라운 소식이야. 소식이야. 답이야, 다나야. 너희가 어쩐 일이야? 귀가 번쩍 뜨일 만한 소식이 있어. 트라이포스에 닥터 X가 노리는 메카니멀이 있다는 걸 알았거든. 어때? 놀랐지? 놀랐지? 한발 늦었네요. 이미 알고 있는 사실이오. 그래? 뭐야, 놀라게 해주려고 급하게 왔는데. 切, 그럼 그 메카니멀이 신비의 숲에 있다는 것도 다 알고 있겠네. 신비의 숲이라고? 그러니까 프랭클린 박사님 연구소에 있는데 신비의 숲에서 메카니멀 반응이 보이더라고. 순식간에 사라져서 정확한 장소까지는 알 수가 없었지만. 신비의 숲. 바로 여기에 메카니멀이. 결정된 거네. 그럼 신비의 숲으로 출발이다. 넌 좀 나서지 마. 가자. 닥터 X보다 우리가 먼저 메카니멀을 테이밍해야 해. 얘들아, 메카니멀에 대한 단서를 찾았다고? 한 발 늦은 것 같아. 이럴 수가. 왜 절 데려가지 않으신 거예요, 스승님? 이런 녀석들이 트라이포스로 간 건가? 그렇다면 우리도 서둘러 메카니멀을 찾아야겠군. 가라, 마리. 네, 알겠습니다. 한심한 녀석. 우와, 역시 고향은 좋아요. 바람의 향기는 어딜 가도 변함이 없군. 옛날 생각이 솔솔 나네. 나왔어, 트라이포스. 이 숲 어딘가에 닥터 X의 메카니멀이 있다고. 우리 메카니멀 레이더엔 아무런 반응이 없군. 역시 샅샅이 찾아보는 수밖에 방법이 없겠어. 어디 있는 거냐? 내가 반드시 테이밍 해주겠다. 로키, 네 사전에 조용히 한다란 말은 없어? 없어? 나도 없지롱. 없지롱. 그런데 지금까지 아무도 찾지 못하다니 말은 대체 어떤 메카니멀인지 궁금한걸. 우리도 마루를 본 게 손꼽을 정도야. 사람들 앞에 좀처럼 모습을 드러내지 않는 메카니멀이야. 맴맴. 사람들 앞에 모습을 드러내지 않는다고? 성격이 내성적인 메카니멀인가? 그게 아니라 공주님이야. 공주님? 깜빡 늦잠을 자고 말았네.
잘 잤니, 참새야? 다람쥐야. 오늘도 멋진 하루가 시작됐네. 랄랄라, 반짝반짝 눈부시고 아름다운 하루. 어머, 깜짝 놀랐잖니, 여우야. 맥 빠져. 내 앞에 나타나는 건 여우랑 너구리랑 곰들 뿐이구나. 나의 왕자님은 어디에 있는 걸까? 빨리 나를 테이밍하러 와주세요. 뭐? 계속 숨어 지내면 영원히 테이머를 못 만날 거라고? 그건 너무 말이 심하잖아. 난 마음에 쏙 드는 이상형의 테이머가 아니면 인정할 생각 없단 말이야. 메카니멀은 어디 있냐? 메카니멀을 찾고 있다는 건 테이머? 저 애들인가? 어떤 테이머일까? 내가 직접 확인해봐야겠어. 왜 그래요? 아니, 아무것도 아니야. 꽤 예리한 아이인데, 하지만 막상 테이밍하고 나서 내 미모를 질투할지 누가 알아? 후보에서 탈락. 배가 고프면 메카니멀을 찾을 수가 없다니까. 맞아. 오빠, 그 과자 좀 주라. 여기 있어, 다나야. 고마워, 오빠. 왜 그래, 오빠? 아무것도 아니야. 잘못 들었나 봐. 가자, 다라야. 지저분하고 품이 없는 애들은 후보에도 끼워줄 수 없어. 이대로는 끝이 없겠어. 역시 흩어져서 찾는 게 좋을 것 같아. 어머나, 잘생긴 꽃미남이네. 하지만 같이 있으면 긴장돼서 피곤하겠는걸. 그럼 나랑 같은 조가 되자. 어? 나와 너의 끈끈한 우정은 절대 깨뜨릴 수 없어, 반다인. 난 제발 깨뜨리고 싶군. 솔직하지 못하고 수줍어하게. 누가 수줍어한다 그래? 위험했네. 저렇게 막무가내인 열혈남은 사양하겠어. 변변한 테이머가 하나도 없네. 정말 재미있는 단짝이야. 멋져. 그렇지, 멋진 단짝이지. 역시 나찬, 넌 뭘 좀 안다니까. 헛소리 좀 하지 마. 어쨌든 다 함께 힘을 합쳐 마루를 찾아보자. 귀여워라. 내가 꿈꾸던 테이머야. 나의 왕자님을 찾았어. 가자, 찬아. 같이 가, 반다인. 결정했어. 나 저 왕자님한테 테이밍을 받을 거야. 여기서부터 흩어져서 찾아보자. 너랑 나랑 한 조가 돼서 함께. 넌 혼자서도 잘 찾을 거야. 널 믿어, 로키. 반다인, 날 그렇게까지 믿다니. 맡겨만 줘. 우와! 반다인, 난 이쪽으로 갈게. 예쁘다. 정말 예뻐. 그렇지, 오빠. 나 참. 다나야, 지금은 꽃보다 메카니모를 찾아야 돼. 가자. 같이 가, 오빠. 이 근처에는 없는 것 같네. 딴 데 가보자. 잠깐 기다리세요, 찬왕자님.
여기서 기다리고 있으면 날 보고 테이밍해주겠지? 자존심도 없이 스스로 찾아가서 테이밍해달라는 말은 못하겠어. 멋진 테이머가 날 찾아내서 테이밍해야 하는 법이지. 아, 떨려. 여기에 있었군요. 아름다운 마루 공주님, 제발 제가 당신을 테이밍하게 해주십시오. 네, 기꺼이 나의 왕자님. 그럼 감사히 테이밍 온. 아, 부끄러워라. 이럼 난 아무한테도 안 보일 텐데. 무슨 소리지? 내가 착각했나? 저기 잠깐만, 자랑자님. 드디어 찾았다. 자, 테이밍 온. 이게 아닌데. 좋았어. 대단해, 로키. 마루를 찾았구나. 우린 전혀 눈치 못 챘는데. 그런데 설마 지금까지 계속 혼자 찾아다닌 거야? 그게 더 대단해. 대단해. 오늘부터 너의 테이머는 나야. 잘 부탁한다, 짝꿍. 왜 그래? 긴장했어? 안심해. 이래봬도 난 마음씨가 비단결 같은 테이머라고. 이런 테이밍 인정 못해요. 뭐? 애써 준비한 작전을 엉망으로 망쳤잖아요. 절 테이밍해도 되는 사람은 찬 왕자님뿐이라고요. 찬 왕자님뿐이라고? 뭐? 나? 찬 왕자님? 왕자님? 무슨 소린지 모르겠지만 너와 난 메카니멀과 테이머라는 끈끈한 인연으로 맺어진 거라고. 전 그런 거 몰라요. 사라졌다. 정말이네. 어디로 갔지? 이봐, 마루. 장난치지 말고 어서 나와. 말도 안 되지. 저런 숨막히는 열혈남이 테이머라니 내 자존심이 용납 못해. 이거 뭐야? 찾았다. 너의 뒤를 밟으면 분명히 메카니멀을 찾을 수 있을 거라 생각했지. 역시 난 행운아야. 행운아야? 오늘 마리가 좀 이상한데? 저 애들이 싫으면 차라리 나한테 와. 뭐? 잉크를 던진 건 진짜 미안해. 그런데 너 엄청 귀여워서 마음에 쏙 들었거든. 저런 지저분한 애보다 내가 훨씬 낫지 않니? 뭐야, 지저분하다고? 너와는 아주 사이좋게 지낼 수 있을 것 같아. 함께 배틀하자. 멋지게. 물러나세요. 뭐? 무슨 짓이야? 날 거부하겠다는 거야? 절 원한다면 정정당당하게 배틀을 해서 이기세요. 그게 바로 긍지 높은 테이머의 길입니다. 우와, 진짜 멋진 말이다. 역시 나의 짝꿍이야. 짜증나. 각오하는 게 좋을걸? 난 강하다고. 이번엔 내가 나설 차례. 안드로메지션. 도전을 받아주죠. 자, 준비하세요. 내 단순 무식한 하인. 하인? 아니지. 난 너의 짝꿍이야. 사나이의 길을 보여주자. 전 숙녀예요. 뭐? 사소한 건 그냥 넘어가. 네가 가고자 하는 너의 길을 보여주라고. 내가 가고자 하는 길. 알겠어요. 보여드리죠. 셋업 메카드. 사나이가 가는 길을 보여주마, 마루. 메카니멀 고! 싸움은 멋스럽게. 안드로메지션 메카니멀 고! 가라, 마루.
마술사 안드로 매지션. 저건 메카니멀 배틀인가? 뜨겁게 배틀을 시작해보자, 마루! 그런 말은 하지 마세요. 저 뜨거운 거 딱 질색이라고요. 저 둘 괜찮을까? 괜찮을까? 찬아, 마루를 찾은 거야? 로키가 테이밍했는데. 우리가 먼저 공격하자. 최면을 하자. 미스터리 서클! 그럼 마술쇼를 시작합니다. 예쁘다. 꽃이 가득해요. 마루! 대체 뭐하고 있는 거야? 신난다. 예감이 좋은걸? 이대로 끝을 내줘야지. 번데기는 번개 공격. 라이트닝 어택! 끝장을 내버려. 뒤에 마루! 아직 정신을 못 차렸군. 정신 차려, 마루! 찬왕자님 목소리? 위를 봐! 받아라. 내가 이걸 실수를? 언제까지 도망 다닐 셈이지? 좋았어, 짝꿍! 우리도 반격 시작이다! 짝꿍 아니라니까요! 보호색으로 숨어라! 프로텍션! 아주 훌륭한 환상 마술이군. 하지만 난 마술사라고. 마루! 이젠 끝이야. 각오하시지. 그 정도쯤이야! 공격을 튕겨내라! 리턴 포스! 받아라. 야! 감히 어디? 잘했어, 마루! 이게 뭐야? 하나도 안 멋지잖아. 용서 못해. 저건 힘이 솟아난다. 파이널 어빌리티 소행성이여 충돌해라. 빅뱅! 세기의 환상 마술을 보아라. 이젠 정말 끝을 내주지. 가만히 당하고만 있을 것 같아! 파이널 어빌리티! 보이지 않는 힘! 스카이드로! 제가 누군 줄 알고 하는 소리죠? 전 메카니멀 공주 마루라고요. 가라, 마루! 야! 안 돼. 안드로 매지션을 가져가겠어! 안드로 매지션. 이겼다! 이럴 수가. 내가 치다니. 이건 망신이야. 빨리 돌아가자. 찬왕자님!
저의 활약을 보셨나요? 그래, 엄청 강하더라 마루. 그리고 그냥 찬이라고 불러. 찬 왕자님께서 그런 칭찬을 해주시다니 정말 기뻐요. 그리고 당신 실력이 제법이더군요. 하인으로서 합격이에요. 하인이 아니라 네 짝꿍이라고. 됐고, 당장 제 몸을 깨끗이 닦아주는 게 어때요? 뭐? 내가 왜? 그런 것도 할 줄 모르나 봐요. 뭐가 어째? 내 사전에 불가능이란 말은 없거든. 시끄러운 친구가 또 하나 늘어난 것 같군. 그래도 어쩐지 좋은 단짝이 될 것 같아. 한 발 늦었구나. 리언! 배틀 반응이 있어서 혹시나 싶어 와봤는데 도움은 필요 없었던 것 같군. 리안, 오랜만이야. 그래. 하지만 얘기는 나중에 하자. 에반 킹에 대한 새로운 정보가 들어왔어. 뭐라고? 설마 마리가 이렇게까지 패할 줄이야. 녀석들의 힘을 더 이상 얕봐서는 안 되겠어. 이제 그걸 쓸 때가 가까워진 것 같군. 암흑의 투사 켄타스콘. 굉장하다. 위험해! 이 전자 차단벽을 만지면 순식간에 새카맣게 타버리고 만다고. 물샐 틈 없이 엄중하게 경비하고 있구나. 닥터 X가 다시 움직인 걸 알게 된 후로 프랭클린 박사님의 지시에 따라 닥터 X의 부하들이 들이닥치지 못하도록 만반의 경비 태세를 갖추고 있거든. 시공 전송 장치를 사용해도 이 전자 차단벽 안으로는 들어갈 수 없어. 로키, 뭐해? 빨리 와. 그런데 찬아, 아까부터 물어보려고 했는데 저 녀석은 대체 누구야? 아, 저 애는 로키야. 전에는 닥터 X의 명령에 따라서 메카니멀을 모았는데, 저 녀석이 뭘 했다고? 진정해. 지금은 우리의 소중한 친구야. 좀 시끄럽긴 하지만 진짜 좋은 애지. 예이! 아파라. 뭐 확실히 나쁜 녀석은 아닌 것 같군. 보고 싶었어, 찬아. 다들 잘 지냈지? 오랜만에 모였네요. 답이랑 다나도 여전하구나. 에반! 찬아, 오랜만에 다시 만났는데 친구한테 인사도 안 하는 거야? 그게 너무 반가워서. 널 얼마나 보고 싶었는데, 에반. 뭐야, 나쁜 녀석들이랑 정정당당하게 맞서 싸운다고 들어서 이젠 제 몫을 다하게 됐나 했더니만 순 울보잖아. 나보고 울보라고? 네가 흘린 건 뭔데? 눈물이 아니라 땀이야? 오랜만이구나. 다들 잘 왔다. 네가 로키구나. 반다인과 막상막하로 싸웠다고 들었다. 무척 뛰어난 테이머인가 보구나. 반다인하고 저는 서로 영혼을 맞부딪혀 싸우는 라이벌이죠. 우와! 우정이 사나이를 강하게 만든다. 그렇지, 반다인. 네 마음대로 날 끌어들이지 마. 최고로 멋있어, 럭키. 잘생겼다. 진짜 멋져. 맴맴맴맴. 사나이답네. 공부에 큰 도움이 됐습니다. 진짜 이 막무가내 열혈남들. 제가 창피해서 얼굴을 들고 다닐 수가 없잖아요. 아니, 이럴 수가.
생각지도 못한 기능을 가진 메카니멀들이구나. 닥터 X의 연구가 그동안 이렇게까지 발전했단 말인가? 아니지, 아니야. 지금은 닥터 X의 연구 성과에 놀라워할 때가 아니야. 닥터 X의 비뚤어진 야망을 무슨 수를 써서든 막아야 해. 잘 봐둬라, 프랭클린. 메카니멀의 힘으로 세계를 정복해 네 녀석이 틀렸다는 걸 똑똑히 증명해주마. 부르셨습니까, 닥터 X? 그래, 트라이포스에 와 있는 애송이들이랑 좀 놀아줘야겠다. 그런 것쯤은 식은 죽 먹기죠. 잠깐. 그걸 사용하도록 해라. 알겠습니다, 닥터 X. 이쪽은 이걸로 됐고, 그럼 다음은 부르셨습니까? 너는 지구로 가야겠다. 네, 알겠습니다, 닥터 X. 얘들아, 찬이랑 다른 애들이 없는 사이에 뭔가 좀 해보자. 뭔가를 하자고? 좋은 생각이라도 있어? 그러니까 이럴 때 로키 스승님이라면 어떻게 하셨을까? 날려버려! 꼬마야, 오늘 배틀에서 보여준 불타는 투지 잊지 마. 그래, 바로 불타는 투지야. 전에 볼카라는 메카니멀이 있는 동안에 평범한 산이 화산으로 변했다고 했잖아. 그렇다면 거기 말고도 메카니멀이 있는 곳에서는 무슨 이상한 일이 일어나고 있을지도 몰라. 그러니까 이상한 일이 일어나고 있는 장소를 탐색해서 메카니멀을 찾아보자는 얘기지? 재밌겠는데? 하지만 그 이상한 일이라는 게 대체 어디서 일어나고 있는지 무슨 수로 알아? 그러고 보니 마을 동쪽 시계탑 주변만 지진이 일어나고 있다고 요즘 인터넷이 떠들썩해. 바로 그거야. 준아, 잠깐 기다려봐. 다들 이곳으로 부른 건 다름이 아니라 전에 말했던 에반 킹과 윙 피닉스에 대한 정보가 제법 모였기 때문이다. 다들 먼저 이걸 봐라. 예전에 에반 킹과 윙 피닉스의 성능을 시험했을 때 찍은 영상이다. 그럼 시작해다오, 리안. 네. 붉은 달의 기운으로 레드문! 이건 아직 실험 단계였을 때 찍은 영상이다. 완성된 에반킹과 윙피닉스는 이보다 수백 배 더 강한 힘을 가지고 있지. 다행히 닥터 X는 지금의 에반킹을 찾지 못한 것 같구나. 이 틈에 우리가 먼저 에반킹을 찾아내서 닥터 X의 손길이 닿지 않는 안전한 곳으로 옮긴 후 철저히 관리해야 한다.
에반 킹이 숨겨져 있는 장소를 나타내는 데이터를 리안이 힘들게 복원했다. 완전한 건 아니지만 이걸 단서로 에반 킹을 찾아줬으면 좋겠구나. 말이 쉽지. 엄청 고생했다고. 수고했어. 그리고 에반 킹을 찾으려면 메카니멀이 더 많을수록 좋겠지? 이 녀석들을 데리고 가. 오랜만이다. 잘 부탁해. 이게 끝이 아니야. 이 녀석들도 준비했어. 메가 드래곤에 메가 스콜피온까지 굉장해. 프랭클린 박사님께서 성능을 한층 더 향상시켜 주셔서 닥터 X랑 싸울 때 큰 힘이 돼줄 거야. 고마워 리안. 고맙습니다, 박사님. 에반 킹과 윙 피닉스가 닥터 X의 손에 넘어가도록 놔둬선 절대 안 돼. 닥터 X의 야망을 너희가 반드시 막아야만 한다. 네, 알겠습니다. 여러 가지로 정말 고마워 리안. 나야말로 성가신 일을 떠넘기게 돼서 미안해. 아니야, 우리한테 맡겨둬. 자, 그럼 이만 지구로 돌아갈까? 그래, 그러자. 불타오른다! 답이랑 다나는 어떻게 할 거야? 우린 일단 마을로 돌아가려고. 아빠랑 엄마가 걱정하실 거야. 나도 아빠랑 엄마가 보고 싶어. 그렇구나. 하지만 금방 도와주러 갈게. 자, 이젠 진짜 지구로 돌아. 미안해, 찬아. 어? 나 잠깐 좀 가고 싶은 곳이 있거든. 어? 좋았어. 이 근처야. 그래서 지금부터 뭘 어떻게 할 건데? 이런, 어떻게 할지 생각을 안 해봤어. 준이가 점점 로키를 닮아가는 걸. 오라, 지진 속보가 없는데. 설마 진짜로 이 근처에서만 지진이 일어난 걸까? 진짜로 메카니멀이 있을지도 몰라. 그러게. 그런데 이따 쳐도 어떻게 찾을 거야? 지금 우리한텐 메카니멀 레이더가 없잖아. 테이머의 길 첫 번째. 메카니멀은 본인 스스로 찾을 것. 이건 그냥 무작정 걸어 다니는 거잖아. 메카니멀이 눈에 띌까? 다비가 이상한 것만 가르쳐 놨어. 반응이 사라졌는데? 또다시 잠들어 버린 걸까? 어쩔 수 없는 녀석이군. 여기에 마리가 있다는 건 메카니멀이 있다는 증거야. 역시 선생님과 스승님의 가르침이 옳았어. 기왕 이렇게 된 거 레이더를 가지고 있는 저희들이 메카니멀을 찾길 기다렸다가 우리가 가로채는 거 어때? 그건 좀 비겁한 방법 아니야? 무슨 소리! 중요한 건 우리가 메카니멀을 손에 넣는 거야. 그러기 위해서는 어떤 비겁한 짓이라도 하겠어. 그래야 사나이지. 이상한 데서만 사나이다운 걸. 뭐야? 왜 웃어? 멋진 풍경인데? 잠깐 나랑 얘기 좀 할까? 메카니멀이 테이머가 하는 일에 참견하면 안 되겠지만 한 가지만 충고하지. 테이밍된 뒤로 널 쭉 지켜보면서 네가 마음이 아름다운 사람이라는 것도 네가 이루려 하는 꿈이 얼마나 훌륭한 건지도 잘 알게 됐어. 하지만 지금은 그 찬이라는 소년과 함께 힘을 합쳐서 닥터 X에 맞서 싸워야 하지 않을까? 찬이랑 힘을 합쳐서? 마침 가까이 있어서 다행이야, 소년. 마리가 지금 이 근처에 와 있어. 뭐라고? 마리가 또 지구에 와 있다고? 그래,
찬과 그 친구들이 지구를 떠나 있는 틈을 노려서 뭔가를 꾸미고 있는 것 같아. 그리고 준이라는 꼬마가 귀찮은 일에 휘말릴지도 모르겠어. 이제 어떡하지, 소년? 하늘에 계신 엄마, 저희를 지켜봐 주세요. 아빠를 도와 무시무시한 닥터 X의 야망을 무너뜨릴 수 있도록 도와주세요. 같이 와줘서 정말 고마워. 너희 덕분에 엄마랑 느긋하게 얘기할 수 있었어. 그럼 지구로 돌아가서 닥터 X랑 마리한테 맞서 힘껏 싸워보자. 이왕 온 거 지구로 돌아가지 말고 여기서 좀 더 놀다 가지 않을래? 데이지의 모습이 보이지 않아. 다른 마리와 함께 행동하고 있는 걸까? 혹시 지금 지구에... 미안하지만 우린 너랑 놀아줄 시간 같은 건 없어. 어지러워! 그만해! 그만하지 못해? 상대의 도발에 말려들지 마. 고부를 괴롭히는 앤 내가 용서하지 않겠어. 사라졌어. 너희 눈에 거슬리는군. 너희 같은 애송이들은 무시해도 되지만 거기 꼬마는 메카니멀을 가지고 있는 것 같으니 일단 상대해주지. 어떻게 할 테냐, 꼬마야. 순순히 메카니멀을 넘겨주면 이번엔 넘어가주마. 그렇게 하는 게 좋을걸? 나하고 싸워봤자 네가 이길 가능성은 없으니까. 웃기지 마! 너 같은 애한테 메카니멀을 넘겨줄 것 같아? 정말 어리석은 꼬마로군. 그럼 다신 까불지 못하게 해주지. 그 메카니멀은 이제 내 거다. 잠깐 기다려. 나는 준이 말에 찬성이야. 너한테는 메카니멀을 절대 넘겨주고 싶지 않아, 마리. 드디어 정면으로 나서는 건가? 덕분에 수고를 덜게 됐군. 너의 도전을 받아주지. 셋업 메카! 빛나는 미소를 위해 가라 돌아! 메카니멀 고! 음지의 고수 도라! 무자비하게 쓰러뜨려라, 볼카! 메카니멀 고! 화살의 인도자 볼카! 메카니멀을 도구처럼 함부로 다루는 네가 예전부터 마음에 안 들었다고! 말 잘했다, 로키. 나도 저 애가 마음에 안 들었다오. 동감이다. 넌 사나이 중에 사나이야. 이 열혈남 의외로 인기가 많군요. 이번엔 내가 싸우게 해줘, 럭키. 제일 첫 번째로 친구가 됐는데
아직까지 아무 도움이 되지 못한 게 분하다고. 친구, 알겠어. 그럼 좋아, 마음껏 싸우고 오겠어. 우리가 로키를 도와줘야 해. 처음부터 여기에 오지 않았다면 이런 일은 일어나지 않았을 텐데. 나를 써줘. 이럴 때를 위해서 프랭클린 박사님이 나를 보내신 거야. 알겠어, 바벨. 그럼 할 수 없군. 기다리고 있었어, 맴맴. 1대 4인가? 딱 좋은걸? 그럼 간다, 켄타스콘! 셋업! 셋업 메카! 사나이가 가는 길을 보여주마. 크랑 메카니멀 코! 함께 싸우자! 디스크 캐럿! 메카니멀 고! 모두를 위해 싸워라, 치르메밀! 메카니멀 고! 너의 힘을 보여줘, 바벨! 메카니멀 고! 가라! 크랑! 바벨! 가라! 디스크 캐럿! 치르메밀! 싸움을 즐기자, 켄타스콘! 메카니멀 고! 암흑의 투사 켄타스콘! 저 메카니멀은 대체 뭐지?